लक्ष्मी क्षेन समुद्र राजतनयां श्रीरंगधामेश्वरी दासीभूत समस्त देववनितां लोके गतिप्रां पुरां श्रीमन्मन्दगडाक्षरब्ध विभवतु महेन्द्रगङ्गाधरा त्वां प्रेमा शुद्ध लक्ष्मीर्मोक्षलक्ष्मी लक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पुराङ्कुशो पाशमभीतमत्राङ्कनीर्वहन्ति बालार्ककोटिप्रतिभां त्रिनेत्रां विदेहमङ्गां जगदीशे सरस्वतीं देवी नारायणि नमोस्तुते महादेव्यै శివయ్య అని ముందుగా స్వామివారికి నమస్కారం చేసుకుని మధ్యాహ్న సమయంలో మళ్ళీ మనకు ఉండేటువంటి పూజలన్నీ కూడా పూర్తి చేసుకుని మళ్ళీ సాయంకాలం స్నానం చేసి రాత్రి ప్రారంభకాలం అంటే సూర్యాస్తమయ సమయంలో కూడా ఈ యొక్క వ్రతాన్ని చేసుకోవచ్చుట. ఈ వ్రతాన్ని చేసుకునేటువంటి వాళ్ళు ఎక్కడైతే మనం పూజ చేయాలనుకుంటామో అక్కడ ముందుగా ఆవు పేడతో అలికి బియ్యం పిండి పసుపు కుంకుమ ఇట్లా 5 రంగుల చూర్ణములతో ముగ్గులు పెట్టుకుని దాని మీద ఒక కొత్త వస్త్రాన్ని పరిచి దాని మీద బియ్యం పోసి కలశాన్ని పెట్టుకోవాలట. ఆ కలశం కూడా ఎలా ఉండాలి అంటే వెండితో కానీ రాగితో కానీ పిత్తడితో కానీ కనీసం అవన్నీ పెట్టుకునే శక్తి లేకపోతే మట్టితోనైనా పెట్టుకోవచ్చుట. లోభత్వం అంటే ఏంటంటే మన దగ్గర ఉండి కూడా లేదు అని అనుకోకుండా ఉన్నంతలో చక్కగా ఈ యొక్క సత్యనారాయణ వ్రతాన్ని చేయాలట. ఈ వ్రతాన్ని చేసుకునేటువంటి వాడు ముందుగా మనం చేసుకున్నట్టుగా విఘ్నేశ్వరుడు పూజ చేసుకోవాలి. తర్వాత విష్ణుమూర్తి, లక్ష్మీదేవి, పరమేశ్వరుడు, పార్వతి, సూర్యుడు నవగ్రహాలన్నింటినీ కూడా ప్రతిష్ఠించి పూజ చేయాలి. ఆ తర్వాత సత్యనారాయణ స్వామి వారిని ఆవాహన చేయాలి. ఈ యొక్క వ్రతాన్ని అందరూ చేసుకోవచ్చు. ఏ రోజైనా సరే ఉదయం పూట ఈ యొక్క వ్రతం చేయాలి. లేదా ఉపవాసం ఉండగలిగితే సాయంకాలం సూర్యాస్తమయ సమయంలో కూడా ఈ యొక్క వ్రతాన్ని చేసుకోవచ్చుట. ఈ వ్రతాన్ని చేసుకునేటువంటి వాళ్ళు 5 పండ్లు, ఆవు పాలు, ఆవు నెయ్యి, గోధుమ నూక, ఒకవేళ గోధుమ నూక లేకపోతే బియ్యపు నూక, అలాగే చక్కెర దొరకకపోతే బెల్లం, వీటన్నిటితో ఎవరి కులాచారాన్ని బట్టి స్వామివారి యొక్క ప్రసాదం వాళ్ళు తయారు చేసుకొని చక్కగా స్వామికి నివేదన చేయాలి. ఆ విధంగా నైవేద్యములు పెట్టిన తర్వాత బ్రాహ్మణులకు దక్షిణలు ఇచ్చి కథ శ్రద్ధగా విని బంధువులతో కూడా కలిసి భోజనం చేయాలట. సత్యనారాయణ కూడా జరిపించుకోవచ్చు. ఇది ఈ భూలోకంలో మనం అనుకున్నటువంటి కోరికలన్నీ తొందరగా నెరవేరాలంటే దానికి సులభమైన మార్గం ఏమిటయ్యా అంటే సత్యనారాయణ వ్రతము. ఇది ప్రథమోధ్యాయ సమాప్త. గోవిందా.